హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు SrinivasRock నేచర్ వ్లాగ్స్. సో గైస్, నేను మా ఊరు చివరి నుండి ఇలా వస్తుంటే నాకు నేచర్లో ఉన్నటువంటి ఒక పుష్పాలను చూస్తే నా చిన్నతనం నాటి ఒక మెమొరబుల్స్ ఫెస్టివల్స్ అనేది గుర్తుకొచ్చింది. అదేంటంటే అదేనండి, ఫిబ్రవరి 18కి హోలీ పండగ వస్తుంది కదా. అండ్ అనేక రకాలైనటువంటి పుష్పాలు మన నేచర్లో అడవి ప్రదేశాలలో ఉంటాయి కదా. అండ్ ప్రతి పుష్పాన్ని చూస్తే మనకు ఏదో ఒక ఫెస్టివల్ అనేది గుర్తుకొస్తుంది ఖచ్చితంగా. అండ్ అలాంటిదే ఈరోజు మీ ముందుకు ఒక టాపిక్ను తీసుకొచ్చాను. అండ్ లేట్ చేయకుండా వీడియోలోకి వెళ్ళేద్దాం. అండ్ వీడియోలోకి వెళ్ళే ముందు నా ఛానల్ని ఎవరైనా కొత్తగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్ అండ్ లైక్ చేయండి నచ్చితే. అండ్ లేట్ చేయకుండా వీడియోలోకి వెళ్ళేద్దాం. లెట్స్ స్టార్ట్ అవర్ వీడియో. సో ఫ్రెండ్స్, నా బాల్యం దశలో హోలీ పండగ వచ్చిందంటే చాలు ఈ మోదక పువ్వులను తీసుకెళ్ళి రోట్లో వేసి కచ్చాపక్క దంచి దాన్ని ఒక బట్టలో వేసుకొని పిండి ఒక డబ్బాలో జాగ్రత్తగా పిండి మరియు హోలీ పండగ ఆడుకునేవారం ఆ రోజుల్లో. అండ్ చూడండి, చాలా చక్కగా అనిపిస్తుంది అని అనుకుంటున్నాను ఫ్రెండ్స్. ఈ మోదక పువ్వులను చూస్తే నాకు నా చిన్నతనంలోని హోలీ గుర్తుకొచ్చిందబ్బా. అందుకే నేను ఈ వీడియో మీతో షేర్ చేసుకోవాలనిపించింది. అండ్ చాలా చక్కగా అనిపిస్తుంది. అండ్ నేచర్కి అందాన్ని తెచ్చిపెట్టేటటువంటి పుష్పం ఇప్పుడు పూర్తిగా అడవి ప్రదేశంలో ఎక్కడికి వెళ్ళినా అండ్ ఇలాంటి మోదక పువ్వులు కనిపిస్తూ ఉన్నాయి. అండ్ అడవి ప్రదేశానికి కళ అనేది రావడం జరిగింది ఈ పుష్పాలు పుష్పించినప్పటి నుండి. మనకు ఫిబ్రవరి 18కి హోలీ పండగ వస్తుంది కదా ఫ్రెండ్స్. అండ్ హోలీ పండగకి ఒక 15 నుండి 20 రోజుల ముందే ఈ పుష్పాలు పుష్పిస్తూ ఉంటాయి. అండ్ పురాతన కాలంలో చూసుకున్నట్లయితే అండ్ వీటిని దంచి ఉడకబెట్టి వీటితోనే హోలీ ఆడుకునేవారట. ఇలా ఆడుకోవడం ద్వారా అనేక రకాలైనటువంటి చర్మ వ్యాధులు మరియు మనకు కళ్ళకు సంబంధించినటువంటి ఏవి ఎఫెక్ట్ కూడా రావని పెద్దవారు చెప్తూ ఉంటారు. అందుకే నేను ఈ వీడియో మీతో షేర్ చేసుకుంటే బాగుంటుంది. అండ్ నేచర్ పుష్పం కదా ఫ్రెండ్స్, అందుకనే ఈ పుష్పం గురించి వివరించుకుంటూ కొంచెం అండ్ మన సబ్స్క్రైబర్స్కి చెప్తే బాగుంటుందని ఈ వీడియో రూపంలో చెప్తున్నాను. అండ్ చూడండి, ఇక్కడ ఉన్నటువంటి మా విలేజ్కి దగ్గరలోనే ఉన్నాయి ఫ్రెండ్స్ ఈ పుష్పాలు. అండ్ చూడండి, చాలా చక్కగా ఉన్నాయి. సో ఫ్రెండ్స్, ఈ పుష్పాల ద్వారా మనకు ఏవైనా రోగాలు కూడా రావంట. చాలా మంచిదంట శరీరానికి. మరియు నేటి కాలంలో చూసుకున్నట్లే అయితే అనేక రకాలైనటువంటి కెమికల్స్తో కూడినటువంటి కలర్స్ను మనం వాడుకోవడం అనేది జరుగుతుంది. అండ్ అలా వాడుకున్నందువల్ల కంటి సమస్యలు మరియు చెవి సమస్యలతో పాటు అనేక రకాలైనటువంటి రోగాల బారిన పడుతున్నామని నేను అనుకుంటున్నాను. సో ఫ్రెండ్స్, అండ్ చూడండి, చాలా చక్కగా పుష్పించినటువంటి మోదక పువ్వులు మీకు నచ్చిందని అనుకుంటున్నాను. హోలీ పండుగకు నా చిన్నతనంలో దీన్నే యూజ్ చేసేవాడినబ్బా ఎక్కువ శాతం. అండ్ ఇంట్లో డబ్బులు ఇచ్చేవారు కాదు ఫ్రెండ్స్, ఎందుకంటే అండ్ అప్పట్లో అండ్ డబ్బులు చాలా తక్కువ. అండ్ మా నాన్న కూడా ఎవరు ఇచ్చేవారు కాదు. అండ్ ఈ పుష్పం ద్వారానే నేను హోలీ పండుగను ఫెస్టివల్ జరుపుకునేవాడిని. ఓకే ఫ్రెండ్స్, వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మరవకండి. అండ్ పక్కన ఉన్న బెల్ ఐకాన్ని ఆల్ అనే ఆప్షన్ పైన టాప్ చేసినట్లయితే
అండ్ నేను పెట్టబోయే ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ రూపంలో రావడం జరుగుతుంది. అండ్ మంచి మంచి కాన్సెప్ట్ ఉన్నటువంటి వీడియోతో నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అండ్ అంటిల్ దెన్ బాయ్. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.